ทดสอบไมค์ไหมพี่น้อง สั่งไมค์มา ไมค์ราคาถูก จะทำได้ละ เบิ่งคลื่นทะเลพี่น้องมื้อนี้ ลมแฮงหมดมื้อเด้มื้อนี้ ลมทะเล จุดนี้คือจุด จุดสอง เอาคำมาตัดจ่อยไว้ ระหว่างล่างที่ บรรยากาศตอนเย็นๆ ครับ ริมหาดจอมเทียน กำลังก่อสร้างนะครับ ใกล้จะแล้วอยู่แล้ว สำหรับนักท่องเที่ยวก็ขออภัยในความไม่สะดวก พ่อค้าแม่ขายนะครับ ทนเอาจักนิดจักหน่อยหนึ่ง บ่โดน ถ้าแล้วเลยก็สบายแล้ว กว้างขวางขึ้นครับ ไอ้วางท่อน้ำเสีย ไงท่อน้ำ ฝนตกก็บ่ท่วม ไปสะดวกสบายนะ ก็ยังท่องเที่ยวได้อยู่คือเก่าล่ะพี่น้อง พักผ่อนได้คือเก่า แต่สิบ่สะดวกปานใด ไม่นานก็จะเสร็จแล้วล่ะ ทนเอาหน่อยนะครับ อันนี้เพิ่นวางสายไฟ สายไฟส่องสว่าง สายกล้องวงจรปิดเนี่ย เนี่ยเพิ่นวางท่อไว้ วางท่อไว้แล้วก็ถม นี่แล้วเอามาขึ้นนี่กัน เดี๋ยวเสาส่องสว่างเส้นนี้ อันนี้วางรางวี แล้วก็วางคันหินบาด ตรงนี้ก็สิใส่ท่อ ไอ้ใหญ่มันละรองรับน้ำนะ นี่น้ำไหลเท่านี้ จากท่อนี้ แล้วก็ไหลลงไปสิ ปู๊ดลงทะเล ท่อบักใหญ่ ท่อ 1,200 คนย่างได้นะ มื้อนี้มาตัดจ้อย ตัดออก มันใหญ่กว่า มันลงบ่ได้ ท่อบ่ได้ ตัวนี้ก็ใส่รางวี ตัดออกคือกัน โอ้ หลังไกล งานแต่ละมื้อนี่ก็บ่ได้อยู่หม่องเก่าเด้อ ไปเรื่อยๆ ซ่อมหม่องนั้นแหน่ ซ่อมหม่องนี้แหน่ งานเก็บ เก็บไปเรื่อย เขาเจ้าก็ก่อสร้างตึกนะ โรงแรมบ่ โรงแรม หาดจอมเทียน พัทยา วิวงามๆ สวยๆ ลมเย็นๆ ยามมื้อแลง ยามมื้อแลง มีไม้กันสั่น ย่างก็สั่น กล้องกันสั่นบ่ได้ ทดลองไมค์เลย ไมค์ราคา 100 กว่าบาท ดูว่าสิเสียงดีส่ำใด สิบ่พอได้ยินอยู่บ่นะ สิบ่ไคแหน่กอไก่อยู่บ่พี่น้อง โอ้ ข้างหน้ากำลังจะสายไฟ นี่เครื่องตัดจ้อยสองอัน สองเครื่อง ตัดซอยกัน ตอนนี้ก็แยกไว้ แยกไว้ถ้าวางรางวีนะ รางวีพู้น วางบ่ได้ก็วางคันหินต่อ ตัวนี้ก็เทกระเบื้อง เป็นทางเดิน คืน เอาอากาศ โอ้ บ่ทันเบิ่งอีกเบิ่งเลยพี่น้อง ตะเว็นตกดินก่อน ตะเว็นตกทะเลก่อน ครับ สำหรับคลิปนี้ก็ขอให้อยู่ดีมีแฮง มั่งมีศรีสุข โรคภัยไข้เจ็บอย่ามาใกล้ หวยถูกลอตเตอรี่รางวัลที่ 1 ที่ 2 3 4 5 ทุกคนเลยพี่น้องเด้อ ขอบคุณทุกการรับชมและติดตามครับผม ขอบคุณทุกกำลังใจ สวัสดีครับ บ่รู้ว่าสิมีเสียงหรือบ่มีเด้อพี่น้องเอ้ย ลองไมค์ ดังบ่ดังก็สิลงซะก่อน จะได้รู้ว่ามันตัดเสียงรบกวนได้บ่ เสียงมันดังบ่ เสียงดังขึ้นมาก็บ่ทันดัง คือเสียงคนเว้า ตะกี้นี่เสียงคนเว้านี่บ่ได้ยินดอก แต่ว่าเสียงรอบข้างนี่จักเสียงหยัง จักเสียงหยังล่ะ อยู่ไกลปานใดก็ได้ยิน ขอบคุณครับ